ఎక్కడ ఉన్నావు స్వామి, ఎక్కడ ఉన్నావు? ఎక్కడ ఉన్నావు స్వామి, ఎక్కడ ఉన్నావు? ఉన్నావా అసలున్నావా, ఆ దివిలో కూర్చొని ఉన్నావా? చూస్తావా చూస్తున్నావా, ఆ దిక్కున తాక్కుని ఉన్నావా? నీవే అన్నది నిజమైతే నా ఎదురుగా నువ్వు కనిపిస్తావా? ఎక్కడ ఉన్నావు స్వామి, ఎక్కడ ఉన్నావు? ఎక్కడ ఉన్నావు స్వామి, ఎక్కడ ఉన్నావు? సర్వజీవులకు నీవే ఆధారం అంటారే, విశ్వమానవాళికి నీవే ఆయువంటారే. ఓవైపు దారిద్ర్యమే, ఓవైపు సౌభాగ్యమే, ఓ చోట చూస్తే భోగము, మరు చోట చూస్తే రోగము, ఆ ప్రక్క చూస్తే వెలుతురు, ఈ ప్రక్క చూస్తే చీకటి. ఎందుకీ వ్యత్యాసం నీవుంటే, ఏమిటి దౌర్భాగ్యం నిన్ను నమ్ముకుంటే? ప్రతి శిలలోన నువ్వున్నావని నమ్మాని, ప్రతి కోవెలలోన నువ్వున్నావనుకున్నానే. ఎందుకీ వ్యత్యాసం నీవుంటే, ఏమిటి దౌర్భాగ్యం నిన్ను నమ్ముకుంటే? Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.